안녕하세요 친구들, 리나예요. 마법의 숲에서 보이는 음악이 연주된다고 해요. 우리 친구들이 지휘자가 되어서 보이는 음악을 함께 연주해봐요. 지금부터 나의 색깔 음악을 지휘해줘. 같은 색으로 깜빡이다가 친구가 내 센서 앞에 손을 내밀면 멈출 거야. 까지 반복 블록을 어떻게 사용해야 할까요? 코딩 블럭 중에 처음 보는 블럭이 있네요. 바로 까지 반복 블록이에요. 손까지 반복이라고 되어 있으니까 알버트의 앞쪽에 손을 댈 때까지 같은 동작을 계속해서 반복하는 블럭이에요. 그러면 알버트가 초록색 불빛을 계속해서 내다가 앞에서 손을 막으면 그만 멈추려면 어떻게 해야 할까요? 손까지 반복하기 블록 안에 초록색 블럭을 넣으면 되겠네요. 그럼 실행해 볼까요? 렛츠 고! 손까지 반복하기 블럭을 사용하면 손을 댈 때까지 같은 동작을 반복하게 되어 있네요. 그러면 알버트의 모습 다시 한번 볼까요?